Good morning, my dear student. Now in this class we will analyze the question paper of the civil and CME question paper. So first let us see the short questions. The first question is, what are the fundamental particles? What are the fundamental particles? Name them. Fundamental particles ante enti, then pair raayamannaru. So fundamental particles definition em raasarante, the Dalton atom is divisible. This is made up of subatomic particle. That subatomic particles are known as the fundamental particles of an atom. They are electron, proton and neutron. They are electron, proton and neutron. So definition ku 1 mark in mention chesina name ku vachesi electron, proton, neutron ku vachesi 2 marks ivvachu anamata. So next question, define the solute, solvent and solution. Just a definition raale ikkada example adagaledu. So what is the solute? Small proportion of the solution is known as the solute. Large proportion of the solution is known as the solvent. Homogeneous mixture of two or more substances or components is known as the solution. Definitions ko three, okoka definition ko okoka mark chopna 3 marks question. So veelaithe oka example rasi, sugar solution gaani, salt solution gaani, alcoholic solution rasi, dantlo solute edi, solvent edi ani mention chesthe saripothadi. So next, define the Arrhenius acid base, give an example for each another. So ikkada Arrhenius acid ante enti, Arrhenius acid is a substance which give the H plus ions in aqueous solution is known as Arrhenius acid. So example vachesi HCl, H2SO4 ivi raayochu. So Arrhenius base means is a substance which give the OH minus ions in aqueous solution is known as the Arrhenius base. Example vachesi manaku sodium hydroxide, potassium hydroxide ivani kuda raayochu. एग्जाम्पल सो डेफिनेशन्स कोच्चेसी मनकु Arrhenius acid डेफिनेशन 1 मार्क एग्जाम्पल हाफ मार्क इला कूडा Arrhenius base को डेफिनेशन 1 मार्क एग्जाम्पल को हाफ मार्क सो टोटल 3 मार्क्स इवच्चु अन्नमाट. सो नेक्स्ट वच्चेसी व्हाट आर द नॉन इलेक्ट्रोलाइट्स मींस गिव एन एग्जाम्पल. नॉन इलेक्ट्रोलाइट्स अंटे एंटंटे इलेक्ट्रिसिटी नी वाटि गुंडा पास सेव अन्नमाट, कंडक्टिविटी नी चूपिंचो. द सब्सटेंसेस शुड नॉट कंडक्ट द इलेक्ट्रिसिटी, दे आर कॉल्ड द नॉन इलेक्ट्रोलाइट्स. सो पास सेने वाटिनी इंसुलेटर्स अंटार. सो ई इलेक्ट्रोलाइट्स अंटे दे शुड नॉट कंडक्ट द इलेक्ट्रिसिटी ऐदर इन मोल्टन स्टेट आ एक्वियस स्टेट. एक्वियस स्टेट लो गानी मोल्टेन स्टेट लो गानी इलेक्ट्रिसिटी कंडक्ट चेयकपोते अलांटि सब्सटेंसेस नु नॉन इलेक्ट्रोलाइट्स अंटारु. फॉर एग्जांपल ग्लूकोज सॉल्यूशन, यूरिया सॉल्यूशन, सो इवन्नी कूडा मनं एग्जांपल गा चेप्पोच्चु अन्नमाट. सो बेंजीन, दीस आर द एग्जांपल फॉर द नॉन इलेक्ट्रोलाइट्स. नेक्स्ट सो इक्कड डेफिनेशन कु 2 मार्क्स, एग्जांपल कु 1 मार्क इव्वच्चु. नेक्स्ट राइट एनी 3 डिसएडवांटेजेस ऑफ यूजिंग हार्ड वाटर इन इंडस्ट्री अन्नमाट. सो इदी चेप्पानु मीकु. सो मनकु चाला डिसअडवांटेजेस उन्नायि. सो डिसअडवांटेजेस वच्चेसि मन डोमेस्टिक पर्पस लो उन्नायि. इंडस्ट्री इक्कड मात्रं मीकु एं अडिगाडु अंटे इंडस्ट्रीस लोने अडिगाडु. इंडस्ट्रीस लो पेपर इंडस्ट्री लो, नेक्स्ट डाइंग इंडस्ट्रीस लोनु, शुगर इंडस्ट्रीस लोनु, बॉयलर्स लोनु इला यूज चेस्तारु. सो हार्ड वाटर यूज चेसिनप्पुडु दानि एमेम डिसअडवांटेजेस उन्नायि ओक 3 ఇక్కడ 3 డిసడ్వాంటేజెస్ ఉన్నాయి. 3 హెడ్డింగ్స్ పెట్టేసి పేపర్ ఇండస్ట్రీ, డైయింగ్ ఇండస్ట్రీ, షుగర్ ఇండస్ట్రీ ఆర్ బాయిలర్స్, ఎనీ 3 హెడ్డింగ్స్ పెట్టి ఏమి దాంట్లో ఏమి ఎఫెక్ట్ అవుతుందని రాస్తే సరిపోతుందన్నమాట. సో ఒక్కొక్క దానికి ఒక్కొక్క మార్క్ షోపున 3 మార్క్స్ అన్నమాట. నెక్స్ట్ రైట్ ద నేమ్స్ ఆఫ్ మోనోమర్స్ ఆఫ్ పాలిథిన్ అండ్ టెఫ్లాన్. ఇక్కడ క్వశ్చన్ లోనే ఉంది. సో నేమ్స్, జస్ట్ నేమ్స్ రాయమన్నారు, దాని స్ట్రక్చర్ కూడా రాస్తే బాగుంటుంది. పాలిథిన్ మీన్స్ ఈథిన్. సో ఈథిన్ ఇస్ ద మోనోమర్. So ethene is the monomer in the polyethene. So this is the structure, CH2 CH2. next to teflon, teflon lo monomer entante tetrafluoroethene.
tetrafluoro ethane. Just here CH2 double bond CH2 unte idi CF2 double bond CF2. This is the formula of teflon. Just name rasi structure rasi chalu meeku 1.5 marks chapna 3 marks vastundi. Next write the composition and uses of water gas. ఇక్కడ కాంపోజిషన్ రాసినందుకు 2 మార్క్స్ యూజెస్ రాసినందుకు 1 మార్క్ ఇవ్వచ్చు. దీంట్లో మేజర్ కాంపోజిషన్ వచ్చేసి మనకు CO H2. దీస్ ఆర్ ద మేజర్ కాంపోనెంట్. దిస్ ఇస్ ద 42% హైడ్రోజన్ వచ్చేసి 48-51%. సో మైనర్ వచ్చేసి CO2 N2 అండ్ మీథేన్ N2 మీథేన్. సో దీస్ ఆర్ ద మైనర్ కాంపోజిషన్స్. మేజర్ 1% రాస్తే సరిపోయింది. దిస్ ఇస్ ద 3-5%, దిస్ ఇస్ ద 3-6%, దిస్ ఇస్ ద 0.1-0.5%. సో ఈ వాటర్ గ్యాస్ను మనం దేనికి యూజ్ చేసామంటే సోర్స్ ఆఫ్ హైడ్రోజన్, ఇట్ ఈస్ యూజ్డ్ ఇన్ ఫ్యూయల్ ఇండస్ట్రీస్ ఇల్యూమినేటింగ్ పర్పస్ అండ్ ఇట్ ఈస్ యూజ్డ్ ఫర్ ది ప్రిపరేషన్ ఆఫ్ అమోనియా అండ్ ఆల్కహాల్. సో ఇక్కడ మీ కాంపోజిషన్కు 2 మార్క్స్, యూజెస్కు 1 మార్క్ యూజ్ చేస్తారన్నమాట. నెక్స్ట్ రైట్ ద కంపోజిషన్ అండ్ అప్లికేషన్స్ ఆఫ్ వెనిగర్. సో వెనిగర్ అంటే ఏంటి, మనకు 5% ఆఫ్ ఫస్టిక్ యాసిడ్ను వెనిగర్ అంటారు. సో మనకు ఎక్కువ ఫుడ్లో యూజ్ చేస్తాం, ఫర్ టేస్ట్ పర్పస్ కోసం కానీ ప్రిజర్వేటివ్స్ కోసం కానీ యూజ్ చేస్తాం. కంపోజిషన్ మీన్స్ జస్ట్ 5% ఆఫ్ ఫస్టిక్ యాసిడ్ని ఈజ్ నోన్ యాజ్ ద వెనిగర్ అంటారు. డెఫినేషన్ 1 మార్క్. ఇక్కడ అప్లికేషన్స్ యూజెస్కి వచ్చేసి 2 మార్క్స్కి ఇస్తాం. నెక్స్ట్ డిఫైన్ సిఓడి అండ్ బీఓడి. సిఓడి అంటే ఏంటంటే ద కెమిక పొల్యూటెడ్ వాటర్లో ఆర్గానిక్ పొల్యూటెంట్స్ను ఆక్సిడైజ్ చేయడం కోసం కావాల్సిన రిక్వైర్డ్ ఆక్సిజన్ సిఓడి సిఓడి అంటారు. బీఓడి మీన్స్ హౌ మచ్ ఆక్సిజన్ ఈజ్ రిక్వైర్డ్ బై ఆర్ యూజ్డ్ బై ది మైక్రో ఆర్గానిజం డ్యూరింగ్ 5 డేస్ 5 వాట్ 20 డిగ్రీ సెంటీగ్రేడ్. దిస్ ఈజ్ నోన్ యాజ్ ద బీఓడి. దీనికి 1.5 మార్క్, దీనికి 1.5 మార్క్. జస్ట్ డెఫినేషన్స్ రాస్తే సరిపోతుంది. సో నెక్స్ట్ డిఫైన్ ద ప్రొడ్యూసర్స్ అండ్ కన్జ్యూమర్స్, గివ్ ఎన్ ఎగ్జాంపుల్. సో ప్రొడ్యూసర్స్ అంటే ఏంటి, కన్జ్యూమర్స్. ద ప్రొడ్యూసర్స్ అంటే ఏంటి, విచ్ కెన్ సింథసైజ్ దేర్ ఫుడ్ దెమ్ సెల్స్. ఏ ఓన్గా ఫుడ్ ప్రిపేర్ సింథసైజ్ చేసుకుంటే వాటిని ప్రొడ్యూసర్స్ అంటారు. ఫర్ ఎగ్జాంపుల్ ప్లాంట్స్, ఆల్ ద గ్రీన్ ప్లాంట్స్. సో కన్జ్యూమర్స్ మీన్స్ దే కెన్ డిపెండ్ అదర్ ఆర్గానిజం ఫర్ దేర్ ఫుడ్. దే ఆర్ నోన్ యాజ్ ద కన్జ్యూమర్స్. డెఫినేషన్ రాసి ఎగ్జాంపుల్స్ ఆల్ ఇన్సెక్ట్స్, అనిమల్స్ ఆర్ హ్యూమన్ బీయింగ్స్ ఆల్ ఆర్ ద కన్జ్యూమర్స్. సో డెఫినేషన్కు 1 మార్క్, ఎగ్జాంపుల్కు 0.5 మార్క్. ఇక్కడ కూడా కన్జ్యూమర్స్కు డెఫినేషన్ 1 మార్క్, ఎగ్జాంపుల్కి వచ్చేసి 0.5 మార్క్. సో మన కన్జ్యూమర్స్ కూడా చాలా టైప్స్ ఉన్నాయన్నమాట. సో ప్రైమరీ కన్జ్యూమర్స్, సెకండరీ కన్జ్యూమర్స్, ఆర్ టెర్షియరీ కన్జ్యూమర్స్, హెర్బివోర్స్, ఓమ్నివోర్స్, కామ్నివోర్స్. సో వీలైతే రాయండి, లేదంటే జస్ట్ డెఫినేషన్ రాసి ఎగ్జాంపుల్ ఇస్తే సరిపోతుంది. సో దిస్ ఈస్ అబౌట్ ది షార్ట్ నోట్స్. నౌ లెట్ అస్ కమ్ టు ద ఎస్ఏ క్వశ్చన్స్. నెక్స్ట్ దిస్ ఆర్ ద 8 మార్క్స్ క్వశ్చన్స్. సో 8 మార్క్స్ క్వశ్చన్ ఫస్ట్ చాప్టర్స్, దట్ ఈస్ ద ఫండమెంటల్స్ ఆఫ్ కెమిస్ట్రీ నుంచి మనకు అటామిక్ స్ట్రక్చర్ నుంచి ఒక ఎస్ఏ క్వశ్చన్స్, అయానిక్ బాండ్ నుంచి ఒక కెమికల్ బాండ్ నుంచి ఒక క్వశ్చన్ వస్తుంది. డెఫినెట్గా అటామిక్ స్ట్రక్చర్ నుంచి మనకి ఇక్కడ ఆబో ప్రిన్సిపుల్, హున్స్ ప్రిన్సిపుల్ ఎక్స్ప్లెయిన్ చేస్తుంది. ఈచ్ క్వశ్చన్ క్యారీస్ ద 8 మార్క్స్. ఇక్కడ ఆబో ప్రిన్సిపుల్కు 4 మార్క్స్, హున్స్ ప్రిన్సిపుల్కు 4 మార్క్స్ ఇస్తారు. ఆబో ప్రిన్సిపుల్లో మనకు డెఫినేషన్ రాయాలా, డెఫినేషన్కు 1 మార్క్ ఇస్తారు. ఆబో ప్రిన్సిపుల్ మీన్స్ ద ఎలక్ట్రాన్స్ ఆర్ యాడెడ్ ప్రోగ్రెసివ్లీ ద ఆర్డర్ ఆఫ్ ఇంక్రీజింగ్ దేర్ ఎనర్జీ స్టార్టింగ్ విత్ ద లోయెస్ట్ ఎనర్జీ ఆర్బిటల్. అలా డెఫినేషన్కు 1 మార్క్, డెఫినేషన్కు 2 మార్క్స్, 2 ఎగ్జాంపుల్స్ రాయాలి. సో ఎక్స్ప్లెయిన్ అన్నారు కాబట్టి ఎక్స్ప్లెయిన్ చేయాలి. సో ఎనర్జీ లెవెల్ని ఎలా తీసుకుంటారు, ఎన్ ప్లస్ ఎల్ వాల్యూ, ఇక్కడ ఎన్ అంటే ఏంటి, ఎల్ అంటే ఏంటి, ఎనర్జీ లెవెల్స్ చూసి మళ్ళీ ఎగ్జాంపుల్ రాసి ఎన్ ప్లస్ ఎల్ వాల్యూ దేనికి తక్కువ ఉంది, దాంట్లో ఎలక్ట్రాన్ ఎంటర్ అవుతుందని చెప్పాలి. ఒకవేళ ఎన్ ప్లస్ ఎల్ వాల్యూ ఈక్వల్గా ఉంటే నెక్స్ట్ ఎన్ వాల్యూ దేనికి తక్కువ ఉంటుందో ఆ ఆర్బిటాల్లోకి ఎలక్ట్రాన్ ఎంటర్ అవుతుంది. సో ఇదంతా ఎక్స్ప్లెయిన్ చేయాలి. సో డెఫినేషన్ 2 ఎగ్జాంపుల్ తీసుకొని ఎక్స్ప్లెయిన్ చేస్తే మీకు ఆబో ప్రిన్సిపుల్ 4 మార్క్స్ వేస్తారనమాట. నెక్స్ట్ హున్స్ ప్రిన్సిపుల్ అంటే ఏంటంటే, సో డీజెనరేట్ ఆర్బిటాల్లో ఎలక్ట్రాన్స్ ఒక్కొక్కటి నిండిన తర్వాతనే పెయిరింగ్ అనేది జరుగుతుంది అన్నమాట. అలా డెఫినేషన్ రాసి
The electron pairing takes place only the degenerator orbitals contain at least one electron. And definition rasi, so two examples style. The definition 2 marks ivvachu. Rendu examples kochesi 2 marks ivvachu. So this is about the first question from the atomic structure. Next vachesi, so define the ionic bond and explain the formation of sodium chloride. Ikkada example clear ga ichchu sodium chloride ne తీసుకుని ఎక్స్ప్లెయిన్ చేయమన్నారు. సో అయనిక్ బాండ్ అంటే ఏంటంటే డెఫినేషన్ రాయాలి. జస్ట్ ద ఫోర్స్ ఆఫ్ అట్రాక్షన్ టేక్స్ ప్లేస్ బిట్వీన్ ద ఆపోజిట్లీ చార్జ్డ్ అయన్స్ విచ్ ఆర్ ఫార్మ్డ్ బై ది ట్రాన్స్ఫర్ ఆఫ్ ఎలక్ట్రాన్స్ ఫ్రమ్ వన్ ఆటమ్ టు అనదర్ ఆటమ్. అలా డెఫినేషన్ రాసినప్పుడు మీకు 1 మార్క్ అనేది ఇస్తారు అన్నమాట. సారీ డెఫినేషన్కి ఇక్కడ 2 మార్క్స్ ఇవ్వచ్చు. ఈ సోడియం క్లోరైడ్ ఎక్స్ప్లెయిన్ చేసినందుకు 6 మార్క్స్ ఇవ్వచ్చు. సో ఇక్కడ సోడియం క్లోరైడ్లో ఏది కేటయాను ఏది ఆన్ అయ్యాను, సోడియం అటామిక్ నెంబర్ ఎంత, బ్యాలెన్స్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి, సో దీనికి నియరెస్ట్ ఇనర్ట్ గ్యాస్ కాన్ఫిగరేషన్ ఇది ఎన్ని ఎలక్ట్రాన్స్ లూజ్ చేసుకుంటుంది, నెక్స్ట్ క్లోరిన్ అటామిక్ నెంబరు, బ్యాలెన్స్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి, నియరెస్ట్ ఇనర్ట్ గ్యాస్ కాన్ఫిగరేషన్ కావడానికి ఎన్ని ఎలక్ట్రాన్స్ గెయిన్ చేసుకుంటుంది అని రాసి ఈక్వేషన్స్ రాయాలి. సో సోడియంకు సంబంధించి రాసిన 3 మార్క్స్, క్లోరిన్కు సంబంధించి 3 మార్క్స్, నెక్స్ట్ ఫైనల్గా సోడియం క్లోరిన్ సోడియం ప్లస్ సిఎల్ మైనస్ రెండు బ్యాలెన్స్ సోడియం క్లోరైడ్ ఫామ్ అవుతుంది, అలా బాండ్ ఫామ్ అవుతుంది, అలా ఈక్వేషన్స్ రాసి సో ఈ మొత్తం ఎక్స్ప్లెనేషన్కు మీకు 6 మార్క్స్కి ఇవ్వచ్చు, డెఫినేషన్కు 2 మార్క్స్ అసైన్ చేసాను. సో ఇలా మొత్తం కంప్లీట్గా రాసినప్పుడు సో మీకు 8 మార్క్స్ వస్తాయి అన్నమాట. సో నెక్స్ట్ క్వశ్చన్ 12th క్వశ్చన్, మీరు 11th లో ఏఆర్ బి రాయాల, అలాగే 12th లో కూడా ఏఆర్ బి ఏదో ఒకటి ఇంటర్నల్ చాయిస్ ఇక్కడ. సో ఇక్కడ మనకు సొల్యూషన్ నుంచి ఒక క్వశ్చన్, యాసిడ్ బేస్ నుంచి ఒక క్వశ్చన్ వస్తుంది, అంటే సెకండ్ చాప్టర్ నుంచి ఒకటి, థర్డ్ చాప్టర్ నుంచి ఒకటి వస్తుంది, మీరు ఏదైనా రాయొచ్చు అన్నమాట. సో ఇది సెకండ్ చాప్టర్ అనేది వెరీ ఈజీ, లాజిక్గా ఉంటుంది. జస్ట్ డిఫైన్ ద నార్మాలిటీ. ఫస్ట్ క్వశ్చన్ ఏంది 12th లో, డిఫైన్ ద నార్మాలిటీ. నార్మాలిటీ డెఫినేషన్ రాయమన్నారు, ప్రాబ్లం ఇచ్చారు ఒకటి. సో నార్మాలిటీ డెఫినేషన్ ఏంటి, సో ద నెంబర్ ఆఫ్ గ్రామ్ ఈక్వలెన్స్ ఆఫ్ సొల్యూట్ ప్రజెంట్ ఇన్ 1 లీటర్ ఆఫ్ సొల్యూషన్ ఈజ్ నోన్ యాజ్ ద నార్మాలిటీ. సో అని డెఫినేషన్ రాసి నార్మాలిటీ ఫార్ములా ఏంటి. సో నార్మాలిటీ అంటే ఏంటి, నెంబర్ ఆఫ్ గ్రామ్ ఈక్వలెన్స్ బై నెంబర్ ఆఫ్ గ్రామ్ ఈక్వలెన్స్ ఆఫ్ సొల్యూట్ ప్రజెంట్ ఇన్ 1 లీటర్ ఆఫ్ సొల్యూషన్. బట్ ఇక్కడ ఈ అంటే ఏంటి అంటే ఈ ఈజ్ ద నెంబర్ ఆఫ్ ఈక్వలెన్స్. సో నెంబర్ ఆఫ్ ఈక్వలెన్స్ ఎలా వస్తుందండి, సో వెయిట్ బై గ్రామ్ ఈక్వలెంట్ వెయిట్, వెయిట్ బై గ్రామ్ ఈక్వలెంట్ వెయిట్ వస్తుంది. బట్ గ్రామ్ ఈక్వలెంట్ వెయిట్ అనేది ఎలా మనం తీసుకోవచ్చు అంటే, గ్రామ్ ఈక్వలెంట్ వెయిట్ ఈజ్ ఈక్వల్ టు గ్రామ్ మాలిక్యులర్ వెయిట్ బై వ్యాలెన్సీ ఆఫ్ ది సబ్స్టాన్సెస్. వ్యాలెన్సీ ఆఫ్ ది సబ్స్టాన్సెస్ను గ్రామ్ మాలిక్యులర్ వెయిట్ డివైడెడ్ బై చేస్తే మనకు వస్తుంది అన్నమాట. సో ఈ ఈక్వేషన్ నుంచి ఈ అంటే ఏంటి, డబ్ల్యూ బై గ్రామ్ ఈక్వలెంట్ వెయిట్ ఇంటూ 1/V. సో ఈ ఈక్వేషన్ డెరివేషన్ రాయాలా మీకు, ఈక్వేషన్ డెఫినేషన్తో పాటు ఇది డెరివేషన్ వరకు రాస్తే మీకు ఇక్కడ 8 మార్క్స్. సో ఇది 8 మార్క్స్ క్వశ్చన్ కదా, ప్రాబ్లంకు 4 మార్క్స్ అనుకుంటే డిఫైన్ నార్మాలిటీకి మనకు 2 మార్క్స్, ఈ ఎక్స్ప్లెనేషన్కు ఈ ఫార్ములా డెరివేషన్ వరకు 2 మార్క్స్ ఉండొచ్చు. సో ఇక్కడ ప్రాబ్లం చూస్తే ఈ ప్రాబ్లం ఏమి ఇచ్చారు, 98 గ్రామ్స్, అంటే వెయిట్ వచ్చేసి ఎంత మనకు 98 గ్రామ్స్ ఇచ్చారు. సో డబ్ల్యూ ఇస్ ఈక్వల్ టు 98 గ్రామ్స్. సో డబ్ల్యూ ఇస్ ఈక్వల్ 98 గ్రామ్స్ ఆఫ్ H2SO4, వాల్యూమ్ వచ్చేసి మనకి ఎంత ఇచ్చారు 1 లీటర్. ఇక్కడ H2SO4 ఇచ్చారు కాబట్టి గ్రామ్ మాలిక్యులర్ వెయిట్ మనకు, గ్రామ్ మాలిక్యులర్ వెయిట్ ఆఫ్ H2SO4 వచ్చేసి 98 వస్తుంది. సో గ్రామ్ ఈక్వలెంట్ వెయిట్ వచ్చేసి గ్రామ్ ఈక్వలెంట్ వెయిట్ క్యాలిక్యులేట్ చేయాలంటే గ్రామ్ మాలిక్యులర్ వెయిట్ ఎంత, 98 బై వ్యాలెన్సీ ఆఫ్ H2SO4. వ్యాలెన్సీ మీన్స్ ఇట్ రిలీజెస్ ద 2H+ అయాన్స్ వెన్ ఇట్ ఈస్ అయనైజేషన్. సో ఇట్ వ్యాలెన్సీ ఈజ్ 2, దట్స్ వై 45 ఈజ్ ద గ్రామ్ ఈక్వలెంట్ వెయిట్ ఆఫ్ H2SO4. సో గ్రామ్ ఈక్వలెంట్ వెయిట్ ఆఫ్ H2SO4 ఈజ్ 45. నౌ లెట్ అస్ సబ్స్టిట్యూట్ దిస్ గ్రామ్ ఈక్వలెంట్ వెయిట్ ఆఫ్ H2SO4 ఇన్ దిస్ ప్రాబ్లమ్. సో వెయిట్ ఈజ్ 98,
So gram equivalent weight of H2SO4 is 45 into 1 by liter. How many liters here? 5 liters are there. 5 liters of solution. That's why value means 5 liters. So 98 by 225 is equal to 0.435 normality. So మనకు అనుకోబడినది ఫైండ్ ద నార్మాలిటీ ఆఫ్ సొల్యూషన్. సో నార్మాలిటీ ఎంత వస్తుంది? 0.435 నార్మాలిటీ వస్తుంది. సో ఈ ప్రాబ్లం చేసినందుకు మీకు ఒకవేళ డెఫినేషన్ కు 3 మార్క్స్, ఎక్స్‌ప్లనేషన్ డెఫినేషన్ కు 3 మార్క్స్, ప్రాబ్లం కు 5 మార్క్స్ అని ఇవ్వచ్చు. ప్రాబ్లం చేస్తే మీకు ఎక్కువ మార్క్స్ స్కోర్ అయ్యే ఛాన్స్ ఉందన్నమాట. నెక్స్ట్ వచ్చేసి ఎక్స్‌ప్లెయిన్ ద లూయిస్ యాసిడ్ బేస్ థియరీ. లూయిస్ యాసిడ్ అంటే ఏంటి, బేస్ అంటే ఏంటి ఎక్స్‌ప్లెయిన్ చేయాలి. ఎలక్ట్రాన్ పెయిర్ యాక్సెప్టర్, ఎలక్ట్రాన్ పెయిర్ యాక్సెప్టర్ ను యాసిడ్ అంటారు, ఎగ్జాంపుల్ రాయాలా. ఎలక్ట్రాన్ పెయిర్ డోనార్ ను లూయిస్ బేస్ అంటారు, ఎగ్జాంపుల్. సో మస్ట్ బి ఫార్మ్ ద కోఆర్డినేట్ కోవలెంట్ బాండ్ అని రాసి, సో మీకు ఇక్కడ వచ్చేసి సో యాసిడ్ డెఫినేషన్, బేస్ డెఫినేషన్, న్యూట్రలైజేషన్ రాయాలి. సో ఇక్కడ మీకు యాసిడ్ డెఫినేషన్ కు 2 మార్క్స్, బేస్ డెఫినేషన్ కు 2 మార్క్స్, న్యూట్రలైజేషన్ కు 1 మార్క్ రాయొచ్చు. నెక్స్ట్ టైప్స్ ఆఫ్ యాసిడ్స్, టైప్స్ ఆఫ్ బేసిస్ కు 1 మార్క్, టైప్స్ ఆఫ్ బేసిస్ కు 1 మార్క్, సో లిమిటేషన్స్ కు 1 మార్క్, అట్లా మొత్తం సో 8 మార్క్స్ అసైన్ చేయొచ్చు. సో డెఫినేషన్స్ వెరీ ఇంపార్టెంట్, అండ్ ఎగ్జాంపుల్, డెఫినేషన్ అండ్ ఎగ్జాంపుల్ కలిపి 2 మార్క్స్. ఇక్కడ డెఫినేషన్ ఎగ్జాంపుల్ కు 2 మార్క్స్, న్యూట్రలైజేషన్ 1 మార్క్. సో ఇలా అన్ని రాస్తేనే మీకు ఫుల్ 8 మార్క్స్ అనేది వచ్చే ఛాన్స్ ఉందన్నమాట. సో ఎక్స్ప్లెయిన్ అన్నారు కాబట్టి సో మొత్తం థియరీ అంతా రాయాలి. సో నెక్స్ట్ 13 క్వశ్చన్స్ వచ్చేసి మీకు 4th చాప్టర్ ప్రిన్సిపల్స్ ఆఫ్ మెటలర్జీ నుంచి కానీ, 5th చాప్టర్ గాల్వానిక్ సెల్ నుంచి కానీ రాయొచ్చు అనమాట. సో 2 చాప్టర్ నుంచి వస్తాయి, మీకు ఏదైనా సెలెక్ట్ చేసుకోవచ్చు. సో డిఫైన్ ద అల్లాయ్. అల్లాయ్ డెఫినేషన్ ఏంటి, వాట్ ఈస్ ద అల్లాయ్? అల్లాయ్ ఈజ్ ద హోమోజీనియస్ మిక్చర్ ఆఫ్ మెటల్స్ ఆర్ మెటల్ విత్ ద నాన్ మెటల్ అండ్ డెఫినేషన్ రాయాలి. రైట్ ద కాంపోజిషన్ అండ్ యూజెస్ ఆఫ్ జర్మన్ సిల్వర్. సో వీటి యొక్క కాంపోజిషన్, యూజెస్ అనేది రాయాలి మనం. ఇక్కడ మనకు అల్లాయ్ డెఫినేషన్ కు 2 మార్క్స్ ఇవ్వచ్చు. కాంపోజిషన్, సో జర్మన్ సిల్వర్ కాంపోజిషన్ మెయిన్ గా కాఫర్, జింక్, నికెల్. సో కాఫర్ 50%, జింక్ 30%, నికెల్ 20%. సో నిక్రమ్ వచ్చేసి ఏంటి, నికెల్, ఐరన్ అండ్ క్రోమియం. దిస్ ఇస్ 60%, దిస్ ఇస్ ద 25%, దిస్ ఇస్ ద 15%. సో ఇలా మీరు కాంపోజిషన్ పర్సంటేజ్ రాసినప్పుడు, సో జర్మన్ సిల్వర్, జర్మన్ సిల్వర్ కాంపోజిషన్ కు సో 2 మార్క్స్ అండ్ యూజెస్ కు 2 మార్క్స్, యూజెస్ కు 2 మార్క్స్, సారీ యూజెస్ కు 1 మార్క్ ఇవ్వచ్చు. ఇక్కడ కాంపోజిషన్ కు 2 మార్క్స్, యూజెస్ కు 1 మార్క్ ఇవ్వచ్చు. సో మెయిన్ గా జర్మన్ సిల్వర్ డెకరేటివ్ ఆర్టికల్స్ లోను, ఎలక్ట్రిక్ హీటర్స్ లోను, రియోస్టాట్స్ లోను, రెసిస్టర్స్ లోను యూజ్ చేస్తారు. సో నిక్రోమ్ వచ్చేసి ఎలక్ట్రికల్ రెసిస్టర్స్ లోను, హీటింగ్ కాయిల్స్ లోను యూజ్ చేస్తారు. సో మెయిన్ గా సో అల్లాయ్ డెఫినేషన్ 2 మార్క్స్, కాంపోజిషన్ కు ఒక్కొక్క దానికి 2 మార్క్స్, యూజెస్ కు ఒక్కొక్క దానికి 1 మార్క్. సో జర్మన్ సిల్వర్ 3 టోటల్ గా, నిక్రోమ్ కు 3, డెఫినేషన్ కు 2 మార్క్స్, ఇలా ఇలా అలాట్ చేయొచ్చు అనమాట. సో ఇలా అన్ని రాసినప్పుడు ఫుల్ మార్క్స్ వస్తాయి. నెక్స్ట్ డిఫైన్ ద గాల్వానిక్ సెల్ అండ్ ఎక్స్ప్లెయిన్ ద కన్స్ట్రక్షన్ అండ్ వర్కింగ్ ఆఫ్ గాల్వానిక్ సెల్. ఇక్కడ మనం గాల్వానిక్ సెల్ అంటే ఏంటి డెఫినేషన్ రాయాలా, గాల్వానిక్ సెల్ కన్స్ట్రక్షన్ వర్కింగ్ అని రాయాలి. సో గాల్వానిక్ సెల్ అంటే ఏంటి, కెమికల్ ఎనర్జీని ఎలక్ట్రికల్ ఎనర్జీగా కన్వర్ట్ చేసే సెల్ ను మనం గాల్వానిక్ సెల్ అంటారు. ద సెల్ ఈజ్ యూజ్డ్ ఫర్ ది కన్వర్షన్ ఆఫ్ కెమికల్ ఎనర్జీ ఇంటూ ఎలక్ట్రికల్ ఎనర్జీ. సో ఇక్కడ మీకు డెఫినేషన్ కు 2 మార్క్స్ ఇవ్వచ్చు, డెఫినేషన్ 2 మార్క్స్ ఇవ్వచ్చు. నెక్స్ట్ కన్స్ట్రక్షన్, సో గాల్వానిక్ సెల్ అంటే ఏంటి, సో మనకు ఒక ఎలక్ట్రోడ్ ఉంటుంది, జింక్ ఎలక్ట్రోడ్ డిప్డ్ ఇన్ జింక్ సల్ఫేట్ సొల్యూషన్, కాపర్ ఎలక్ట్రోడ్ డిప్డ్ ఇన్ కాపర్ సల్ఫేట్ సొల్యూషన్, దీస్ 2 ఆర్ కంబైన్డ్ విత్ రివర్స్ యూ షేప్డ్ సాల్ట్ బ్రిడ్జ్, దీస్ ఆర్ కనెక్టెడ్ విత్ బ్యాటరీ. సో ఇలా మొత్తం ఎక్స్ప్లెయిన్ చేస్తూ
రాసినందుకు డయాగ్రమ్ వేసినందుకు సో 2 మార్క్స్ ఇవ్వచ్చు. ఇక్కడ డెఫినేషన్ కు 2 మార్క్స్. ఇక్కడ నెక్స్ట్ వర్కింగ్. సో వర్కింగ్ రాసినప్పుడు మనం జింక్ ఆక్సిడైజెస్ టు జింక్ అయాన్స్ అండ్ రిలీజెస్ ద ఎలక్ట్రాన్స్. ఎలక్ట్రాన్స్ మూవ్ ఫ్రమ్ ది జింక్ ఎలక్ట్రోడ్ టు ద కాపర్ ఎలక్ట్రోడ్ అండ్ దట్ ఎలక్ట్రాన్స్ యాక్సెప్ట్ దిస్ కాపర్ అయాన్స్ అండ్ రెడ్యూస్ టు కాపర్. ఇలా రాస్తూ ఈక్వేషన్స్ రాలేదు. సో మెయిన్లీ ఈక్వేషన్స్ ఆర్ వెరీ ఇంపార్టెంట్. సో నేను ఇక్కడ రాయలేదు. సో ఆ ఈక్వేషన్స్ వచ్చేసి ఆ ఈక్వేషన్ రాసినకి మీకు 4 మార్క్స్ వస్తాయి. అంటే యానోడ్ దగ్గర ఏ రియాక్షన్ జరుగుతుంది, క్యాథోడ్ దగ్గర ఏ రియాక్షన్ జరుగుతుంది, నెట్ రియాక్షన్ ఏంటి, సెల్ రిప్రజెంటేషన్, ఇవన్నీ రాసినందుకు 4 మార్క్స్. సో డెఫినేషన్ రాయాలి, కన్స్ట్రక్షన్ ఎలా చేయాలి, దాని డయాగ్రామ్ వేయాలి, వర్కింగ్, ఇవన్నీ రాసినందుకు మొత్తం టోటల్ 8 మార్క్స్ ఇవ్వచ్చు అనమాట. సో నెక్స్ట్ 14th లో సో ఏ క్వశ్చన్ వచ్చేసి మనకు కరోజన్ నుంచి వచ్చింది, డి క్వశ్చన్ వచ్చేసి వాటర్ టెక్నాలజీ నుంచి వస్తుంది అనమాట. సో రస్టింగ్ ఆఫ్ ఐరన్, రస్టింగ్ ఆఫ్ ఐరన్ అంటే ఏంటి? సో మనకి ఇక్కడ డెఫినేషన్ రాయాలి. రస్టింగ్ ఆఫ్ ఐరన్ డెఫినేషన్ రాసి సో డెఫినేషన్ కు రస్టింగ్ అంటే ఏంటి, సో హైడ్రేటెడ్ ఫెరిక్ ఆక్సైడ్ ను రస్ట్ అంటారు అని రాసి, సో మెకానిజం రాయాలి. ఇక్కడ మెకానిజం లో మనకు సో న్యూట్రల్ మీడియం, అసిడిక్ మీడియం ఉంది. అసిడిక్ మీడియం లో హైడ్రోజన్ ఒకటి ఎవాల్వ్, హైడ్రోజన్ డిఫరెన్స్ ఒకటి ఉంటుంది. ఇక్కడ హైడ్రోజన్ ఎవాల్వ్ అవుతుంది. రిమైనింగ్ ద మెకానిజం సేమ్ ఇన్ న్యూట్రల్ మీడియం అండ్ అసిడిక్ మీడియం. సో ఎలా ఐరన్ ఆక్సిడైజ్ అవుతుంది, ఆయనోడ్ ఆక్సిడేషన్ ఆయనోడ్ దగ్గర ఏం జరుగుతుంది, క్యాథోడ్ దగ్గర ఏం జరుగుతుంది, నెట్ రియాక్షన్ జరుగుతుంది, నా ఫెర్రస్ హైడ్రాక్సైడ్ ఎలా ఫర్దర్ ఆక్సిజన్ వాటర్ ఉన్నప్పుడు ఫెరిక్ హైడ్రాక్సైడ్ గా మారుతుంది, ఆ ఫెరిక్ హైడ్రాక్సైడ్ అగైన్ మళ్ళీ ఎలా ఫెరిక్ ఆక్సైడ్ గా కన్వర్ట్ అవుతుంది. ఈ ఈక్వేషన్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్. సో మీరు ఈక్వేషన్స్ న్యూట్రల్ మీడియం కానీ అసిడిక్ మీడియం కామన్, బట్ అసిడిక్ మీడియం లో ఒక హైడ్రోజన్ ఎవాల్వింగ్ ఒకటి డిఫర్ ఉంటుంది, రిమైనింగ్ ఇస్ ద సేమ్. సో ఆ ఈక్వేషన్స్ అనేది మొత్తం యానోడ్ దగ్గర ఒక రియాక్షన్, క్యాథోడ్ దగ్గర ఒక రియాక్షన్, న్యూట్రల్ ఒక రియాక్షన్స్, నెక్స్ట్ ఈ నెక్స్ట్ ఫర్దర్ ఆక్సిజన్ ఉన్నప్పుడు ఒక రియాక్షన్, ఇలా మొత్తం రియాక్షన్స్ మెకానిజమ్స్ ఈక్వేషన్స్ వేసినందుకు ఆ మ్యాటర్ రాసినందుకు మీకు ఇక్కడే ఒక 5 మార్క్స్ 6 మార్క్స్ ఇస్తారనమాట. దీనికి సంబంధించిన డయాగ్రామ్ ఉంటే వేసి లేదంటలేదు, ఈక్వేషన్స్ ఇక్కడ కరెక్ట్గా రాస్తే మీకు మార్క్స్ ఎక్కువ స్కోర్ అయ్యే ఛాన్స్ ఉందన్నమాట. నెక్స్ట్ వచ్చేసి ఎక్స్ప్లెయిన్ ద పోమిట్యూట్ ప్రాసెస్. పోమిట్యూట్ ప్రాసెస్ అంటే ఏంటి, దాని గురించి రాయమని చెప్పాను. సో ఇది వాటర్ టెక్నాలజీలో వెరీ ఇంపార్టెంట్ క్వశ్చన్ అని చెప్పాను నేను. సో పోమిట్యూట్ అంటే ఏంటి? సో సోడియం జియోలైట్ ను పోమిట్యూట్ అంటారు. సో మెయిన్గా మనం జియోలైట్ అంటే ఏంటి, అల్యూమినియం సిలికేట్ ను జియోలైట్ అంటారు. సోడియం జియోలైట్ ను మనం పోమిట్యూట్ గా యూజ్ చేస్తాము. ఈ పోమిట్యూట్ ఏం చేస్తుందంటే హార్డ్నెస్ కాజ్ చేసి సో కాల్షియం ను మెగ్నీషియం ను రిమూవ్ చేస్తుంది. మనకి హార్డ్నెస్ కాజ్ చేసే సబ్స్టాన్సెస్ ఏంటి, బైకార్బోనేట్స్, క్లోరైడ్, సల్ఫేట్స్ ఆఫ్ కాల్షియం అండ్ మెగ్నీషియం. వాటికి సంబంధించి ఈ జియోలైట్ తో రియాక్షన్స్ ఎలా ఉంటాయి, ఆ ఈక్వేషన్స్ రాసినందుకే డెఫినేషన్ కి ఇక్కడ జస్ట్ పర్మిట్యూట్ అంటే ఏంటి అనేది 1 మార్క్. సో ఈక్వేషన్స్ 6 ఈక్వేషన్స్ కు వచ్చేసి మనకు ఇక్కడ 4 మార్క్స్ వచ్చే ఛాన్స్ ఉందన్నమాట. సో మళ్ళీ రీజనరేషన్ కు 1 మార్క్ వస్తుందన్నమాట. సరే ఇక్కడ ఇక్కడ వచ్చేసి మీకు ఈ ఈక్వేషన్స్ కే 5 మార్క్స్ వస్తాయి. రీజనరేషన్ కు వచ్చేసి సరే ఇక్కడ ఈక్వేషన్స్ కు 4 మార్క్స్, రీజనరేషన్ కు 2 మార్క్స్, డయాగ్రామ్ వేస్తే 1 మార్క్. సో మొత్తం 8 మార్క్స్ వచ్చే ఛాన్స్ ఉందన్నమాట. సో ఈక్వేషన్స్ ఆర్ వెరీ ఇంపార్టెంట్ ఇన్ దిస్ క్వశ్చన్. ఈక్వేషన్స్ రాస్తేనే మార్క్స్ వస్తాయి. సో డయాగ్రామ్ కూడా వేయాలన్నమాట. నెక్స్ట్ 15th క్వశ్చన్. సో పాలిమర్స్ నుంచి ఒక క్వశ్చన్, ఎన్విరాన్మెంటల్ స్టడీస్ నుంచి ఒక క్వశ్చన్ వస్తుంది, ఇంటర్నల్ చాయిస్ అనమాట. సో ఎలాస్టోమర్స్ అంటే ఏంటి, ఎలాస్టోమర్ ఇస్ ఎ సింథటిక్ రబ్బర్. సో ఇట్ కెన్ బి ఎన్లార్జ్ ట్వైస్ లెంత్, అంటే ఇది మనం స్ట్రెచ్ చేసినప్పుడు సో 2 టైమ్స్ దానికి లెంత్ అనేది స్ట్రెచ్ అవుతుంది. స్ట్రెచింగ్ ఫోర్స్ రిలీజ్ చేసినప్పుడు మళ్ళీ ఒరిజినల్ స్టేజ్ కి వస్తుంది. అలాంటి పాలిమర్ ను సో ఎలాస్టోమర్ ఇస్ ఎ సింథటిక్ పాలిమర్ విచ్ కెన్ బి స్ట్రెచ్ టు అట్లీస్ట్ ట్వైస్ ఇట్స్ ఒరిజినల్ స్ట్రెంగ్త్. సో ఒరిజినల్ స్ట్రెంగ్త్ కు ట్వైస్ లెంత్ లో మనం ఆ స్ట్రెచింగ్ ఫోర్స్ అప్లై చేసినప్పుడు వస్తుంది అనమాట. ఆ స్ట్రెచింగ్ ఫోర్స్ రిలీజ్ చేస్తేనే నార్మల్ లెవెల్ కు వస్తుంది. అలాంటి పాలిమర్ ను సింథటిక్ పాలిమర్ ని ఎలాస్టోమర్స్ అంటారు.
సో ఇక్కడ మీకు డెఫినేషన్ కు 2 మార్క్స్ రాస్తారు ప్రిపరేషన్ అండ్ యూసెస్ ఇక్కడ ప్రిపరేషన్ కు యూసెస్ సో ప్రిపరేషన్ కి ఇక్కడ మీకు 4 మార్క్స్ ఇస్తారు యూసెస్ 2 మార్క్స్ ఇస్తారు ప్రిపరేషన్ ఏముంటుందంటే ఇక్కడ స్టైరిన్ బ్యూటాడైన్ రియాక్ట్స్ విత్ స్టైరిన్ దిస్ ఇస్ ది బ్యూటాడైన్ రియాక్ట్స్ విత్ స్టైరిన్ అండర్గో ద కోపాలిమరైజేషన్ టు ఫామ్ ద స్టైరిన్ రబ్బర్ దీన్ని స్టైరిన్ రబ్బర్ లేదా బ్యూటా ఎస్ అని కూడా అంటారు సో మనకు దీన్ని ఎందుకు యూజ్ చేస్తారు ఎక్కువగా అంటే సో మోటార్ టైర్స్ బెల్ట్స్ కన్వేయర్ బెల్ట్స్ నెక్స్ట్ ఫ్లోర్ టైల్స్ సో షూ సోల్స్ ఇవన్నీ కూడా ప్రిపేర్ చేయడం కోసం యూజ్ చేస్తాం వీటి యొక్క ప్రాపర్టీస్ కూడా రాయొచ్చు ఇట్ హ్యాస్ ఎ గుడ్ రెసిలియన్సెస్ అండ్ గుడ్ అబ్రాసివ్ రెసిస్టెన్స్ లైక్ దిస్ సో ఇక్కడ ప్రాపర్టీస్ అడగలేదు మీకు వస్తే రాయొచ్చు అన్నమాట సో నెక్స్ట్ క్వశ్చన్ బి దిస్ ఇస్ ఫ్రమ్ ది ఎన్విరాన్మెంటల్ స్టడీస్ ఎక్స్ప్లెయిన్ ద గ్రీన్ హౌస్ ఎఫెక్ట్ అండ్ యాసిడ్ రైన్ సో ఇక్కడ మీకు 4 మార్క్స్ ఫ్రమ్ గ్రీన్ హౌస్ 4 మార్క్స్ ఫర్ యాసిడ్ రైన్ సో వాట్ ఈస్ ద గ్రీన్ హౌస్ ఎఫెక్ట్ రైజ్ ఆఫ్ టెంపరేచర్ ఆన్ ఎర్త్ డ్యూ టు ద గ్రీన్ హౌస్ గ్యాసెస్ అలా డెఫినేషన్ కు 1 మార్క్ కాజెస్ 1 మార్క్ ఎఫెక్ట్స్ 1 మార్క్ ఎఫెక్ట్స్ కు ఇక్కడ 2 మార్క్స్ ఇవ్వచ్చు అన్నమాట సో మనం ఎలా కంట్రోల్ చేయొచ్చు ఇలా మొత్తం డెఫినేషన్ కాజెస్ ఎఫెక్ట్స్ కంట్రోల్ మెథడ్స్ రాయాలి సేమ్ యాసిడ్ రైన్ కూడా అంతే సో డెఫినేషన్ కాజెస్ ఎఫెక్ట్స్ కంట్రోల్ మెథడ్స్ ఇలా అన్ని రాసినందుకు 4 మార్క్స్ ఇలా డివైడ్ చేసుకొని మీరు అన్ని రాస్తేనే ఫుల్ మార్క్స్ వస్తాయి సో దిస్ ఇస్ అబౌట్ ది 8 మార్క్స్ క్వశ్చన్స్ సో నెక్స్ట్ పార్ట్ సి వచ్చేసి 10 మార్క్స్ క్వశ్చన్ కంపల్సరీ క్వశ్చన్ సో ఫర్ దిస్ క్వశ్చన్ పేపర్ ఇట్ కమ్స్ ఫ్రమ్ ది పాలిమర్స్ పాలిమర్ చాప్టర్ నుంచి కానీ ఎలక్ట్రోకెమిస్ట్రీ నుంచి కానీ మీకు 10 మార్క్స్ క్వశ్చన్ వస్తుందని చెప్పాను కదా ఇక్కడ వచ్చేసి మీకు పాలిమర్స్ నుంచి వచ్చింది దీంట్లో అడిషనల్ పాలిమరైజేషన్ అంటే ఏంటి కండెన్జేషన్ పాలిమరైజేషన్ ఏంటి ఎగ్జాంపుల్తో ఎక్స్ప్లెయిన్ చేయమన్నారు సో మనకి అడిషనల్ పాలిమరైజేషన్కు 5 మార్క్స్ కండెన్జేషన్ పాలిమరైజేషన్కు 5 మార్క్స్ ఇచ్చు ఇక అడిషనల్ పాలిమరైజేషన్ అంటే ఎక్స్ప్లెయిన్ చేయమన్నాడు సో ఫస్ట్ డెఫినేషన్కు సో మనకు డెఫినేషన్కు 2 మార్క్స్ అడిషనల్ పాలిమరైజేషన్ అంటే ఏంటి మోనోమర్స్ అన్ని కంబైండ్ అయ్యి ఒక లాంగ్ చైన్ పాలిమర్ లాగా ఫామ్ అయితే దాన్ని అడిషనల్ సింగిల్ మోనోమర్ అనేది పార్టిసిపేట్ ఉంది సో ఆ డెఫినేషన్కు 2 మార్క్స్ రాసి ఆ మోనోమర్ అంటే అడిషనల్ పాలిమరైజేషన్లో పార్టిసిపేట్ చేసే మోనోమర్ క్యారెక్టరిస్టిక్స్ ఆఫ్ మోనోమర్స్ గురించి రాసినప్పుడు మనకు 1 మార్క్ ఇవ్వచ్చు సో ఎగ్జాంపుల్స్ తీసుకొని ఎక్స్ప్లెయిన్ చేసినప్పుడు మనం 2 మార్క్స్ ఇక్కడ 1 ఎగ్జాంపుల్ అన్నారు ఎక్స్ప్లెయిన్ విత్ 1 ఎగ్జాంపుల్ ఇచ్చు ఎక్స్ప్లెయిన్ మన ఎగ్జాంపుల్ తీసుకున్నప్పుడు దాన్ని ఎలా ప్రిపేర్ చేస్తారు దానికి సంబంధించిన ఈక్వేషన్ అడిషనల్ పాలిమరైజేషన్కి ఎగ్జాంపుల్ మనకు పాలిథిన్ పాలీవినైల్ క్లోరైడ్ టెఫ్లాన్ ఈ చాలా ఎగ్జాంపుల్ ఉన్నాయి సో ఏదైనా ఒకటి తీసుకొని మీరు ఎక్స్ప్లెయిన్ చేయొచ్చు సో డెఫినేషన్ ఈక్వేషన్ అనేది చాలా ఇంపార్టెంట్ అన్నమాట సో ఇలా మార్క్స్ అనేది అవాయిడ్ చేయొచ్చు నెక్స్ట్ కండెన్జేషన్ పాలిమరైజేషన్ కూడా అంతే సో కండెన్జేషన్ పాలిమరైజేషన్లో ఇక్కడ సింగిల్ మోనోమర్ పార్టిసిపేట్ అయితే దీంట్లో టూ ఆర్ మోర్ డిఫరెంట్ మోనోమర్స్ కంబైన్ టుగెదర్ అండ్ ఫార్మ్ ఏ పాలిమర్ విత్ ఎలిమినేషన్ ఆఫ్ సమ్ ప్రోడక్ట్ ఇక్కడ చిన్న చిన్న వాటర్ మాలిక్యుల్స్ ఆల్కహాల్ లాంటి చిన్న మాలిక్యుల్స్ ఎలిమినేట్ అవుతూ కండెన్జేషన్ జరిగి పాలిమర్ ఫామ్ అవుతుంది కాబట్టి కండెన్జేషన్ పాలిమరైజేషన్ సో అలా డెఫినేషన్కు 2 మార్క్స్ ఇస్తారు నెక్స్ట్ మోనోమర్స్ క్యారెక్టరిస్టిక్స్ సో మోనోమర్స్ ఎలా ఉండాలా ఫంక్షనల్ గ్రూప్స్ ఉండాలా సో వాటి మధ్య రియాక్షన్ జరిగే విధంగా ఉండాలి అలాంటి మోనోమర్స్ యూజ్ చేయాలి వాటి మోనోమర్స్ గురించి రాసినప్పుడు 1 మార్క్ నెక్స్ట్ ఎగ్జాంపుల్స్ ఇక్కడ మనకి ఎగ్జాంపుల్స్ బెకలైట్ ఫార్మేషన్ నెక్స్ట్ యూరియా ఫార్మాల్డిహైడ్రేషన్ 2 ఎగ్జాంపుల్స్ ఉన్నాయి సో మీరు ఏదైనా ఒక ఎగ్జాంపుల్తో ఎక్స్ప్లెయిన్ చేస్తే సరిపోతుంది సో ఏ ఎగ్జాంపుల్ దీనికి 2 మార్క్స్ సో ఎగ్జాంపుల్ మనం ఈక్వేషన్స్ అనేది ఇంపార్టెంట్ ఈ ఎగ్జాంపుల్ సో ఇలా మీకు 10 మార్క్స్ అవార్డ్ చేస్తాం సో దిస్ ఇస్ ద అనాలసిస్ ఆఫ్ ద సివిల్ అండ్ సిఎంఈ 2021 క్వశ్చన్ పేపర్ సో ఎందుకు చెప్తున్నా అంటే దిస్ ఈజ్ యూజ్డ్ ఫర్ ది నెక్స్ట్ బ్యాచ్ ఈసీఈ వాళ్ళకు ఎగ్జామ్ ఉంది కదా ఎయిత్ ఈసీఈ వాళ్ళు డెఫినెట్గా చూడండి